지금 한국에서 부산 날씨가 트렌드입니다. 부산 지역의 갑작스러운 기온 변화와 함께 강풍특보가 발효되면서 시민들 사이에서 실시간 검색어로 떠올랐습니다. 특히 해안가를 중심으로 바람이 매우 강하게 불어 체감온도가 크게 낮아졌고 일부 지역에서는 순간 풍속이 시속 70km를 넘는 곳도 있습니다. 또한 부산 앞바다에는 높은 물결과 함께 안개가 짙게 끼어 여객선 운항이 일시 통제되는 상황입니다. 출근길 외투와 목도리를 챙기시고 강풍에 시설물 피해 없도록 주의하시기 바랍니다. 노즈드라프 KR로 최신 정보를 확인하세요. 한국이 검색하는 것을 매시간 업데이트로 전해드립니다.